OK， 食飯，揾嘢食。嗱，幾多大巴士？呢啲巴士可能都咩㗎，搭到翻去 Lucerne 嘅509。行一陣嗰個攤，呢個係一個大攤，好大嘅呢個攤。有好多活動嘅，有吹嗰啲 Elf Fun 啊，有時間喺度。呢度嘅咩？呢個攤有咩活動？星期一、星期二、星期三、今星期幾？鬼知今日星期幾？今星期幾？係咪 switch 啊？switch 咩？今星期幾？完全唔怕人過啲雀仔。Camera. Oh, camera! Yeah. Oh, you It's a make camera. picture. Oh, Yeah. you make the picture. Yeah, just very close to the. Oh, very funny. They are sometimes they are aggressive. Oh, really? Okay. They eat cameras. Really? All right. Thank you. Bye bye. 做咩啊？係啊。成家人喺度睇住我哋3條友。民工。係啊。呢個攤真係冇遊客嘅喎，冇。唔係啊，客人都咁多，我哋咁煩嘅啫。唔覺呢度有遊客。食嘢？未，我行一陣。可能流車湖喎。我想買一個諗法，想買一個德文嘅杯喎。又唔係破落嘅，不過又冇咩特別，都係啲一般生活小區咁樣。呢個只係一個大車站。就係望下咩？似係好多 local 住。唔係好多，呢度就係 local 住嘅地方。咁呢度啲人以咩為生啊？都好，互相做生意咯。啊？互相做互相嘅生意。蓮花樓啊！誒，
爸爸嚇， turn right 望過嚟，係喎，唔係食話個 Chinese 喺呢度蓮花樓。呢隻我同你影張，企喺度。嚟，行過嚟我睇，到，篤一張。你兩個 What？嚟，慢啲開啦，佢影緊。嚟，唔知喎，上去定落去？直行喎，望落應該係咪啊？嚇？火車站喎？唔會落去。呢度定嗰邊啊？如果火車站喺嗰邊咧？我呢度加油站。係，應該係啊。係咪㗎？好細。嗰個唔係火車站咩？呢個定係嗰個火車站？哦，sorry。 I said that. OK，didn't see that。直頭有埋咩添啊？呢個 platform 啊，去 Luton 係咩 platform 啊？呢隻 S2。 SE. Platform 4. 2點10分，依家係2點07分，3分鐘啱好。啱走步？咩咪 Luton 啊？ Platform 5. 喂，啱走。係咪香港科亞書 Yeah, it says platform ？No，你個車啊，嗰個啱走喎， 4. Huh? 嗰個啱走喎。What? SBB 啦，成日都唔 SBB， 最好用嘅 SBB 你都唔使用。食完個 lunch， 走嚟呢個火車站度等火車翻 Luton。依家呢個叫做 Luton， 我就搬啦。應該就係冇乜人嚟嘅呢啲小攤仔，肯定冇遊客嘅呢啲地方。我哋無啦啦喺度落車嘅啫，因為肚餓。因為呢個人冇 friend. Long plan is the best plan。